హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ స్మార్ట్ తల్లి కిషన్ వ్లాగ్స్. నేను మీ ఎలివేలు. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి చిన్నపిల్లలకి యూజ్ అయ్యేటువంటి వీడియో అండి. చిన్నపిల్లల్లో జలుబు మరియు దగ్గు ఎక్కువగా ఉన్నప్పుడు ఎలాంటి చిట్కాలు యూజ్ చేసి మనం తగ్గించుకోవచ్చు అనేది మీతో ఈరోజు షేర్ చేసుకోబోతున్నానండి. ఈ వీడియోని అయితే మీరు స్కిప్ చేయకుండా చూసినట్టయితే నేను మా పాపకి ఎలా యూజ్ చేస్తాను, మేము ఎలా తగ్గించుకున్నాము అనేది మీరు కూడా చూస్తారు. సో మీకు నచ్చితే మీరు కూడా ఈ టిప్స్ ఫాలో అయినట్లయితే 100% వర్కౌట్ అవుతాయండి. సో అందులో ఫస్ట్ టిప్ ఏంటంటే తమలపాకు, వామ్మాకు, తులసాకు అన్నమాట. ఈ మూడిటితో మనం చిట్కా చేయబోతున్నాము. దీన్ని మేమైతే ఈ సైడ్ అయితే కప్రిల్లాకు అంటామండి. కొన్ని సైడ్స్ అయితే వామ్మాకు అంటారు. సో వాళ్ళ వాళ్ళ ఏరియాలను బట్టి వాళ్ళు పిలుస్తూ ఉంటారు. మాకు ఇక్కడ చిన్న చిన్న ఆకులు దొరకాయి, ఇంకా చాలా పెద్దగా ఉంటాయి అన్నమాట. ఇవి ఎక్కడ చూసినా ఉంటాయండి. పల్లెల్లోన, సిటీల్లో కూడా ఇండ్ల దగ్గర పెట్టుకుని ఉంటారు, టౌన్లో, సిటీల్లో. సో ఈ మూడిటితో అయితే మనం ఈరోజు చిట్కా చేయబోతున్నామండి. ఏంటంటే ఈ మూడు కలిపి, అంటే తమలపాకు, అదేవిధంగా ఇంకా కప్రిల్లాకు, తులసాకు మూడు ఈ విధంగా నలిపేసుకొని బాగా రసం చేసుకోవాలండి. మనం చేత్తోనే నలిపేసి రసం లాగా చేసుకోవాలి. ఇక్కడ మేము తమలపాకు వేరే ఆకులో నుంచి కొద్దిగా తీసుకున్నాము, అక్కడ ఉన్నది యూజ్ చేయలేదు అనుకోవచ్చు. సో ఇది అన్నమాట. ఈ మూడు కలిపి బాగా ఈ విధంగా నలిపేసి ప్రెస్ చేసుకుంటూ నలిపేయాలండి. నలిపేసి రసం తీసుకోవాలి. ఇక్కడ మనం మంత్లీ బేబీస్కి యూజ్ చేస్తున్నాం కదా, అందుకనేసి నలిపేసి రసం తీసుకొని హీట్ చేసి దాన్ని పాలల్లో మిక్స్ చేసి వేయాలండి. అదే కొంచెం ఏజ్ ఉన్న వాళ్ళకైతే 1 year 2 years బేబీస్ వాళ్ళకైతే డైరెక్ట్ అలాగే వేసేయచ్చు. లేకపోతే కొంతమంది ఏంటంటే ఆకుల్ని హీట్ చేసేసి రసం పిండేసుకొని అలాగే డైరెక్ట్గా వేస్తుంటారు. మేమైతే ఆకుల్ని హీట్ చేయలేదండి. ఫస్ట్ ఈ విధంగా రసం పిండేసుకుంటున్నాము. ఎందుకంటే హీట్ చేసినట్టయితే రసం వస్తుందో రాదో అనేసి రసం చేసిన తర్వాత రసాన్ని హీట్ చేసుకున్నాంలే. మనం ఎలాగైతే కొంచెం వేడి చేసేయాలంటే, చిన్నపిల్లలు అంటే మంత్లీ బేబీస్ కాబట్టి కొంచెం వేడి చేసి వేయాలన్నమాట. కోల్డ్, కాఫ్కి చాలా మంచిదండి ఇదైతే. సో ఈ విధంగా రసం తీసుకోవాలి. ఈ విధంగా రసం అంతా బాగా నీట్గా తీసుకున్న తర్వాత దీన్ని హీట్ చేసుకోవాలండి. మనం మరీ ఎక్కువ హీట్ చేయకూడదు. మరీ ఎక్కువ హీట్ చేసినట్లయితే ఏంటంటే అదంతా కూడా గరిటెకే ఇమిరిపోతుంది అనమాట. ఈ గరిటె వచ్చి మేము అంటే వంటల్లో యూజ్ చేయమండి. ఇలా చిన్నపిల్లలకి ఏదైనా హీట్ చేసుకోవడానికి దానికే పెట్టుకున్నాము. లేదంటే మీరు గిన్నెలోకి కూడా తీసేసుకొని హీట్ చేసుకోవచ్చండి. ఎలాగైతే మనము వేరే అంటే ఎక్కువ కారం అలా యూజ్ చేసిన దాంట్లో కాకుండా ఇలా వాడకుండా ఉండే వాటిల్లో అయితే బాగుంటుంది. చిన్నపిల్లలు కదా, మంత్లీ బేబీస్ కదా అని చెప్పేసి మేము ఇలా వాడకుండా ఉండే గరిటెలో అయితే తీసుకున్నాం అన్నమాట. గిన్నెలో కూడా తీసి హీట్ చేసుకోవచ్చండి. మరీ ఎక్కువ హీట్ చేసినట్లయితే చూడండి ఆ గరిటెకే అంతా కూడా ఇమిరిపోతుంది. కాబట్టి మరీ ఎక్కువ హీట్ చేయకూడదు, లైట్గా హీట్ చేయాలి. మేము ఇక్కడ కొంచెం ఎక్కువగానే హీట్ చేశాను. సో ఇలా కూడా హీట్ చేయకూడదు, అంటే లైట్గా మన హీట్ అయితే సరిపోతుంది. ఎందుకంటే అది జస్ట్ వేడి అయితే సరిపోతుంది అనమాట. అంటే అలాగే చల్లదిపోయకూడదు పిల్లలకి అనేసి అంతే అండి, ఇంకేం లేదు. ఈ విధంగా హీట్ చేసుకుని నేను ఇక్కడ నా పాలు పిండుకున్నానండి. పాలల్లోకి అంటే మనము ఏ పాలు అయితే బేబీకి పట్టిస్తుంటామో, తల్లి పాలు కావచ్చు, ఆవు పాలు కావచ్చు, ఆవు పాలు ఇస్తున్న వాళ్ళైతే ఆవు పాలలో మిక్స్ చేసి వేసుకోవచ్చు. నేను ఇక్కడ నా పాలే కాబట్టి బ్రెస్ట్ ఫీడింగ్ ఇస్తున్నాం కాబట్టి ఈ పాలను కొద్దిగా పిండేసుకున్నాము. ఇందులోకి ఈ రసం వేసుకోవాలండి. సో ఈ రసం వేసుకొని బాగా మిక్స్ చేసుకుని పాపకి తాపిస్తున్నాము. పాప అయితే చాలా బాగా ఎంజాయ్ చేస్తూ తాగిందండి. మా బాబు అయితే చిన్నప్పుడు తాగేవాడు కాదు సరిగా, అంటే అది కొంచెం కారుగా ఉంటుంది అనేసి, కొంచెం ఘాటుగా ఉంటుంది అనేసి సరిగా తాగేవాడు కాదు. ఇక్కడ ఏంటంటే పాలలో మిక్స్ చేసి తాపిస్తాం కదా, ఘాట్ అనేది సరిగా తెలియదు, వాళ్ళు బాగా తాగేస్తారు. ఇది తాపించిన తర్వాత ఇంకా అంటే మనం ఫీడింగ్ చేసిన తర్వాత తాపించాలండి. తర్వాత మనం కూడా ఇంకా వాటర్ తాగకుండా ఉంటే బెస్ట్ అనిపిస్తుంది నాకైతే. అంటే వాటర్ తాగితే సరిగా పనిచేయదంటారు. మనం కూడా వాటర్ తాగకుండా ఇంకా తర్వాత పాపకి కొద్దిసేపు అయినా పాలు పట్టించకుండా ఇది వేసేసిన తర్వాత పడుకోబెట్టేస్తే బెస్ట్ అనమాట. సో మేమైతే ఫీడింగ్ ఇచ్చేసిన తర్వాత వేసాము. చూసారా, గరిటలో అంతా కూడా క్లీన్గా తీసేసుకున్నాము. కింద అది ఆకు అదంతా ఉంటుందండి, అందుకనేసి వంపుకునేటప్పుడు ఈ విధంగా నీట్గా పైన మాత్రం వంపుకోవాలి. చూసారా, ఈ విధంగా వంపుకోవాలన్నమాట. సో ఇలా వంపేసుకున్న తర్వాత అంతా కూడా పాపకి ఇంకా పోయేస్తున్నామండి. పాప అయితే ఏజ్లో చాలా బాగా ఎంజాయ్ చేస్తూ తాగింది. అలాగే డైరెక్ట్గా వేసినట్టయితే కొంచెం అంటే ఘాటు తెలుస్తుంది, కొద్దిసేపు తాగడానికి ఇష్టపడరు అనమాట. మనం పాలలో మిక్స్ చేసి వేస్తున్నాం కదా, పెద్దగా ఘాటు ఏమి ఉండదు, అందుకనేసి బాగా ఎంజాయ్ చేస్తూ తాగుతుంది. పెద్దవాళ్ళకైతే కోల్డ్, కాఫీ ఎక్కువగా ఉన్నప్పుడు కూడా ఈ చిట్కా యూజ్ చేయొచ్చండి. పెద్దవాళ్ళు ఏంటంటే మనమైతే ఆ తులసాకు ఆకులు అంతా కూడా తినేసి వాటర్ తాగకుండా పడుకున్నట్లయితే మనకి చాలా వరకు రిలీఫ్ ఉంటుందండి. ఒక 2-3 days అలా తిన్నా అంటే మనకి కోల్డ్ అయినప్పుడు కూడా చాలా వరకు మనకి రిలీఫ్ ఉంటుంది. హాస్పిటల్కి వెళ్ళాల్సిన అవసరం ఉండదు, ట్యాబ్లెట్స్ మింగాల్సిన అవసరం ఉండదు అనమాట. సో నేనైతే ఇలాగే చేస్తానండి. నాకు ప్రెగ్నెంట్లో బాగా ఇది అలవాటైంది. ఏంటంటే అప్పుడు మనం ట్యాబ్లెట్స్ ఎక్కువ యూజ్ చేయకూడదు కదా, అందుకనేసి నేను అప్పుడు ఆ చిట్కాలే యూజ్ చేసేదాన్ని. ఆ తులసాకు, ఆ వామ్మాకు అవే తినేదాన్ని. అవి తినడం వల్ల నాకు ఏంటంటే కోల్డ్, కాఫ్ ఉంటే తగ్గిపోయేదన్నమాట. ఒక 2-3 days అలా తిన్నా అంటే అంతా క్లియర్ అయిపోయేది. ఇంకా పిల్లలకు కూడా అది మేము మా
మా బాబు చిన్నప్పుడు ఇలా అంటే వీళ్ళు పోసేవాళ్ళు ఈ విధంగా ఇవన్నీ కూడా. అప్పుడు నాకు అలవాటైంది. ఇప్పుడు కూడా పాపకి నేను ఇలా ఇవి వేస్తూ ఉంటానండి. అంటే ఇవి వేసి ఇంకా వీటితో తగ్గలేదు అనిపిస్తే మాత్రమే హాస్పిటల్ మందులు యూజ్ చేస్తాము. వీలైనంత వరకు మనము హాస్పిటల్ మందుల కన్నా ఇలాంటి ఆయుర్వేదిక్వి యూజ్ చేస్తే బెస్ట్ కదా అనేసి నా అభిప్రాయం అనమాట. అందుకనేసి నేను ఇవి ఫస్ట్ ఒక 2-3 డేస్ యూజ్ చేస్తాను. తగ్గలేదంటేనే హాస్పిటల్ మందులు వాడతాను అనమాట. నా పాపకైతే 100% ఇవైతే వర్కౌట్ అవుతాయండి. నేను హాస్పిటల్ మందులు వాడినా కూడా ఎక్కువ రోజులు కూడా తగ్గలేదు అంటే మళ్ళీ ఇవే యూజ్ చేస్తాను. మళ్ళీ వీటితో తగ్గుతాయి అనమాట. సో ఇదైతే చాలా వరకు బెస్ట్ అండి. పెద్దవాళ్ళకి కావచ్చు, చిన్నపిల్లలకు కావచ్చు, 100% ఇదైతే చాలా బెస్ట్ అనమాట. చాలా వరకు తగ్గిస్తుంది. సో అందుకనేసి నేను ఈ వీడియోని మీతో షేర్ చేసుకోబోతున్నాను అండి. ఏంటంటే కొంతమంది పిల్లలకి ఇది సెట్ అవ్వకపోవచ్చు. అంటే పిల్లల బాడీని బట్టి కొంతమంది సెట్ అవుతుంది, కొంతమంది సెట్ అవ్వదండి. నా పిల్లల విషయంలో అయితే ఇద్దరికీ కూడా సెట్ అయింది. నాకు కూడా సెట్ అయిందనమాట. అండ్ ఇది వచ్చేసి రెండో చిట్కా అనమాట. సో ఇదేంటంటే కోకోనట్ ఆయిల్ అండి. కొబ్బరి నూనెని ఈ విధంగా కొద్దిగా గిన్నెలోకి తీసుకోవాలి. తీసుకొని మనం హీట్ చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టుకుని బాగా హీట్ చేసుకోవాలి. హీట్ చేసుకున్న తర్వాత ఇందులోకి మనము కర్పూరం వేసుకోవాలండి. ఏంటంటే మనము ఏ కొబ్బరి నూనె అయినా వేసుకోవచ్చు. మనం యూజ్ చేసేటువంటి ఏ కోకోనట్ ఆయిల్ అయినా సరే కొద్దిగా తీసేసుకుని గిన్నె ఇది కూడా మేము ఆయిల్ హీట్ చేసుకోవడానికి పెట్టుకున్నాం అనమాట. అంటే బాలింతలు నేను ఆయిల్ హీట్ చేసుకొని పెట్టుకుంటాం కదా తలకి, ఇంకా పిల్లలకి ఆయిల్ హీట్ చేసి పెడతాం కదా. సో అందుకనేసి గిన్నెను ఆయిల్ హీట్ చేయడానికి పెట్టేసామండి. సో ఆ గిన్నెలోనే మేము కొద్దిగా ఆయిల్ తీసుకొని హీట్ చేశాను, కోకోనట్ ఆయిల్. సో నేను పారాచూట్ వాడతాం కాబట్టి అది వేసుకొని కొద్దిగా హీట్ చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టుకొని బాగా హీట్ చేసుకున్న తర్వాత ఇక్కడ వచ్చేసి గడ్డ కర్పూరం తీసుకున్నామండి. ఇదైతేనే బెస్ట్ అంటారు. నార్మల్ బిళ్ళలు ఉంటాయి కదా, బిళ్ళల కర్పూరం కన్నా కూడా ఈ విధంగా గడ్డ కర్పూరం తీసుకొని కొద్దిగా తీసుకొని మరీ ఎక్కువ తీసుకోకూడదు, ఎందుకంటే మంత్లీ బేబీ కదా. సో చిన్నపిల్ల కాబట్టి కొంచెం తీసుకొని బాగా నలిపేసి అదంతా కూడా కరిగిపోతుందండి. ఆ ఆయిల్ అనేది కొంచెం గోరువెచ్చగా ఉన్నప్పుడే మనము బాగా కలుపుకొని ఈ విధంగా బాడీకి మసాజ్ లాగా చేసుకోవాలన్నమాట. సో ఇలా అంటే మనము ఇలా బాగా అప్లై చేయాలి బాడీకి అంతా కూడా. ఆయిల్ బాగా హీట్ అయిన తర్వాత కింద దించుకున్న తర్వాత మాత్రమే కర్పూరం వేసుకోవాలండి, లేదంటే మనకు అది మీద పడే ఛాన్స్ ఉంటుంది. సో అది మాత్రం జాగ్రత్తగా చూసుకోండి. ఇంకోటి ఏంటంటే కొంతమంది తవలపాకి కూడా ఆయిల్ అప్లై చేసేసి అది కూడా ఆ బాడీ పైన ముందర కావచ్చు, ఇంకా వెనక్ సైడ్ కావచ్చు, రెండు సైడ్లో పెట్టేసి అలా కూడా చేస్తూ ఉంటారు. ఎలా అయినా చేయొచ్చండి. బట్ ఇది ఏదేంటంటే మనము బాగా అప్లై చేస్తాం కదా, సో బాడీ అంతా అప్లై చేయడం వల్ల ఏంటంటే ఇంకా కొంచెం త్వరగా అంటే క్యూర్ అవ్వడానికి బెస్ట్ అనిపిస్తుంది. అందుకనేసి మేము ఈ విధంగా అప్లై చేసేసామండి. సో ఈ విధంగా బాగా అరికాళ్ళకి, అరిచేతులకి, నుదురుకి అంతా కూడా, పొట్టకి, బ్యాక్ సైడ్ కూడా వెళ్తే బ్యాక్ సైడ్ కూడా, వీపుకి అంతా కూడా బాగా అప్లై చేసేసి ఇంకా గొంతు కింద అంతా కూడా బాగా అప్లై చేసుకున్న తర్వాత కొద్దిసేపు అలాగే వదిలేసి ఆ తర్వాత ఇంకా పిల్లలు పడుకోవాలని మారం చేస్తే ఏదైనా కొంచెం పలుచుకున్న డ్రెస్ వేసి పడుకోబెట్టేయండి. పడుకునే ముందు ఇది అప్లై చేసినట్టయితే చాలా బెస్ట్ అండి. అది బాడీలో అంతా కూడా బాగా ఆయిల్ అంతా కూడా ఇముడుతుంది కదా, చాలా బెస్ట్ అంటారు. సో ఫ్రెండ్స్, ఇది ఇవాల్టి వీడియో అయితే. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మీరు ఏదైనా కొత్తగా కనుక మన ఛానల్ని చూసినట్లయితే సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్నటువంటి గంట సింబల్ని ప్రెస్ చేయడం వల్ల నేను చేసే ప్రతి ఒక్క వీడియో మీకు ముందుగా నోటిఫికేషన్ ద్వారా వస్తుందండి. సో థ్యాంక్స్ ఫర్ ద వాచింగ్.